যোগিবৃন্দধ্যানগম্যং বন্দে বিষ্ণুং ভবভয়হরং সর্বলোকৈকনাথম্। ওঁ কর্পূরগৌরং করুণাবতারং সংসারসারং ভুজগেন্দ্রহারम्। সদা বসন্तं হৃদয়ারবিন্দে ভবং ভবানীসহিতং নমামি। গুরুর্ব্রহ্মা গুরুর্বিষ্ণু গুরুর্দেবো মহেশ্বরঃ, গুরুরেব পরং ব্রহ্ম তস্मै শ্রীগুরবে নমঃ। অজ্ঞানতিমিরান্ধস্য জ্ঞানাঞ্জনশলাকয়া চক্ষুরুন্মীলিতং येन তস্मै শ্রীগুরবে নমঃ। অখণ্ডমণ্ডলাকারং ব্যাপ্তং येन চরাচরম্, তৎপদং দর্শিতং येन তস্मै শ্রীগুরবে নমঃ। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ, পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। কুলদেশী আজিকার এ পুণ্য দিনে বৈষ্ণব গিরিগিথানি, আজিকার দিন এহান কাদানির দিনহান নাগই, আজিকার দিন এহান হারৌর দিনহান। উত্তরাধিকারী সূত্রে জিপুতর পক্ষত্ত মালক বাপকর অস্থি বিসর্জন দিয়া ইমা বাবারে বৈকুণ্ঠত পৌকরানির যে কর্মহান, উতা কাদানিরতা নাগই, উতা বৈষ্ণব সেবারতা, উতা হারৌরতা, উতা কর্ম। তার আজিকার এহান পুণ্য দিন আহান, পুণ্য মিকুপহান, কারণ আমি শাস্ত্রে কিহান পেয়ার? শাস্ত্রে পেয়ার না পিঠে নাম দিল। শাস্ত্রে কিহান পেয়ার? পিতা স্বর্গ, পিতা ধর্ম, পিতা হি পরমং তপঃ, পিতরি প্রীতিমাপন্নে প্রীয়ন্তে সর্বদেবতা। এহান ইলতাই শাস্ত্র কথা। অর্থাৎ ইমা বাবার সেবা করলে দৌ হারৌ অইতারা, তখন দৌর আশীর্বাদ পেইতারা। একমাত্র দেবতাই হারৌ অইতারা তা, মালক বাপকর সেবা করলে দৌয়ে হারৌ অইতারা। পিতৃলোক হারৌ অইলে, পিতৃলোক হারৌ অইলে পুরা সেম। প্রীয়ন্তে সর্বদেবতা। দৌ হাবি হারৌ অইতারা তা। পিতৃলোক হারৌ অইলে। এহান মনে থইবা। অহানলো কিতা বুলে, পিতরি প্রীতিমাপন্নে প্রীয়ন্তে সর্বদেবতা। এই, পিঠা বুঝুরি রে। পিতরি প্রীতিমাপন্নে প্রীয়ন্তে সর্বদেবতা। অর্থাৎ পিতরি মানে পিতৃলোক, পিতৃলোক মানে ইমা বাবা, যেতা দৌ গেছিগা আমার গুরুজন, উতা হারৌ অইলে দৌ হারৌ অইতারা। এহান আমি মাতিয়ার না, ওই শাস্ত্রের শ্লোকে মাতারা। গতিকে আজিকার কর্মহানতে পিতৃলোক উদ্ধারর কর্মহান নাই। আজিকার কর্মহান ইলতাই পিতৃলোক উদ্ধারর কর্মহান। বৃন্দাবনে থাইয়াও মানু উদ্ধার না অইতারা। মথুরা থাইয়াও মানু না উদ্ধার অইতারা। তাইলে মথুরাত কংসও আছিল নাই। কৃষ্ণ নাকরের উগো মথুরাত আছিল নাই। কৃষ্ণ ইয়াকরের উগো মথুরাত আছিল নাই। কৃষ্ণ নাকরের উগো মথুরাত আছিল, ইয়াকরের উগো মথুরাত আছিল। তাইলে মথুরাত থাইয়া উদ্ধার কিসাদে অইতইতা? বৃন্দাবনে থাইয়া কিসাদে উদ্ধার অইতইতা? ইমা সীতা যেবাকা রামচন্দ্রর লগে বনহানাত আসিলি, উপেই হুনার হরিণ মনেইল। বারো হুনার দেশহানাত গিয়াতে কিয়া হুনা না মনেইল তা? হুনার হরিণ আগো দেহিয়া, মোরতা এগো লাগরে বুলে দাবি করলো। প্রভুয়ে ধরিয়া আনিঙ্গা বুলতেগা কত ঘটনা ইয়া গেলগা। কিন্তু ও ইমাগো যেবাকা হুনার দেশে গেলিগা উপেইতে কিয়া হুনা না মনেইল তা? হুনার দেশহানাত থাইয়া মনেইল তা কারে? রাম। গতিকে কি বাপহান থাইলে ও উদ্ধার অইতারা? আসল ইলতাই বাপহান। ভাবগ্রাহী জনার্দনম। ভাবগ্রাহী জনার্দনম। বাপহানলই আসলহান। মোর বাপহান যদি কৃষ্ণ বিরোধী অর, তাইলে মি মহাকুম্ভ মেলাত কয়াকে হিনিয়াও মোরতা কানা না অইতই। হরি বল। আজি কুম্ভ মেলা চলেছে। এগদা আমার দীপুর মালক আমার কাকির যাত্রাহান চলেছে। কুম্ভ মেলার প্রিয়ঠানার ভিতরে আজিকার এ মহাযাত্রাহান। কুম্ভ মেলাহান হুদ্দা প্রয়াগে নাগই, সমগ্র ভারতবর্ষ লাখ করে চলেরহান। মহাকুম্ভ মেলা, যে মেলাহানাত 33 কোটি দৌ আহেসিহান। কিসাদে আহেসি? হাব্বি সাধুর বেশে আইলা। আজিকার কোটি কোটি নাগা সাধু আসি, কোটি কোটি যেতা সাধু সন্ন্যাসী আসি, উতা হাব্বি দেবতার রূপহান। ওয়ালো কুম্ভ মেলায় স্নান মানে দেবতার চরণ দর্শনহান পুহান। যে দবে নিক্কা উপে হিনিতারা ত্রিবেণী সঙ্গমে, ওয়ানা তেও যদি হিনা পারলে আছে, ও নাই ভাগ্যবান। ওয়ান আবার মনেয়া না অইতই। মনেয়া না অইতই। না, আমার কপালে নেই আর হয়ে পেয়ে আজি বহেছি না। কপালে আহিতে হাবি বহেছি না। ওহানলো কর্মহান। ওহানলো শ্রীমদ্ভাগবত আজি আমার পূর্ববর্তী আমার পণ্ডিত গিরকে আমার আসল আদর্শহানতা মাতে গেলগা অকরাগো। এ ভাগবত এহান ইলতাই শ্রীমদ্ভাগবতং বৈষ্ণবানাং পরম ধনম। এ ভাগবত এহান মনুষ্য এবং বৈষ্ণবর কা বুলিয়া পরম সম্পত্তিহান। আরো শ্রীমদ্ভাগবতম সাক্ষাৎ ভগবৎ প্রণীত। এ ভাগবত এহান স্বয়ং ভগবানর দ্বারা সংকলিত। পুল্লা ফমাদে ফমাদে বইগা। এ ভাগবত এহান সাক্ষাৎ ভগবৎ প্রণীত, ভগবান শ্রী গোবিন্দর দ্বারা প্রণীত সেহান। অর্থাৎ মহামুনি ব্যাসদেব, শুকদেব, এতা হাবি দেবতার অংশ, এতা হাবি দৌ, তাহলে উতাই হংকরেসিল লেরিকহান। ওয়ালো ভাগবতে, শ্রীমদ্ভাগবতর নিয়ম কানুনর গজে আমার ওজাই মানসভাবে মাতিয়া গেলগা, ওহানেই আসল আদর্শ। ওয়ালো ভাগবত এহান আমি মাহাত্ম্য কিহান পেয়া? ভাগবতর মাহাত্ম্য আমি কিহান পেয়া? ভাগবত শ্রবণে বইলে, টহরলে ও নরকধাম প্রাপ্তি, লড়ালড়ি করলে নরকধাম প্রাপ্তি, ভাগবত শ্রবণে বইয়া মনহান এদিক সেদিক করলে নরকধাম প্রাপ্তি। ভালো, ভালো। যা, এটা ভাগবতর মাহাত্ম্য। ভাগবতহান একাদশী করে হুনানি, ভাগবতহান নিরামিষ খেয়া হুনানি। যত শাস্ত্র পুরাণে হাবির গজে লেরিকহান ভাগবতম। এ চৈতন্য চরিতামৃত ডক্টরেট পাসে আমার মানব চিনিয়া থই। আমার চৈতন্য ভাগবত সংঘর প্রেসিডেন্ট। তা এহানর গজে ডক্টরেট। তার ও লেরিক ওহানর হেডগো কুংগ? মহাপ্রভু চৈতন্য। মহাপ্রভু চৈতন্য লেরিক ওহানেই ভাগবতহান। অর্থাৎ তা যেপেই গেছে, আপে গীতা ভাগবতর শ্লোকেই মাতে তা। গীতা ভাগবতর মাহাত্ম্যই ব্যাখ্যা করে। ওহানলো, এ ভাগবত এহান ইলতাই আমার গ্রন্থর মাঝে শ্রেষ্ঠ, 14 শাস্ত্র 18 পুরাণে, হাবির গজে হান। মহামুনি ব্যাসদেব লেরিক এগো হাবি লেংকরে যেবাকা শান্তি না পেলু বুলিয়া, গঙ্গা তীরে দুঃখ অইয়া যেবাকা আহির পানি বেলিয়া কাদের সময়হানাত, নারদ ঋষি তার গুরুদেব গিয়া মুঙে উবাইলগা, কিয়া ব্যাসদেব তি কাদরতা, তা হাবি করলে মানু এগো। মহাভারত রামায়ণেত্ত করিয়া যত শাস্ত্র পুরাণ এতা হাবি লিখিয়া, আজি তি কতি হবা কামহান করলে, তার আইতে পারে কিতার কা তি দুঃখ অইয়া কাদরতা বুলতে গুরুদেব, মি নিজে এতা হাবি করেছু হাইয়ান, কিন্তু এতা হাবি লিখিয়া, এতা হাবি পাকরিয়া মোর মনে আর শান্তি নেই। তাইলে এতা পাকরতাই মানু তাই তার আকো শান্তি না পেইতাই। কারণ হাবিগই তো অর্থ হার না পেইতাই নাই। ওহানলো মি দুঃখ অইয়া, আপানে লিখলু পাউরি বুলিয়া আফসোস করুরিতা। তারও গুরুদেবরাং মি হেইচাহান করুরিতা না। কিসাদে করলে, কোন সাধু সঙ্গহান করলে, কোন জ্ঞানহান পেইলে, এ মনুষ্যতা অন্তিমে নরকধাম প্রাপ্ত নাইয়া বৈকুণ্ঠধাম প্রাপ্ত অইতাই। এরে পথ এগো খানিক করে মোরে মাতে দে, কারণ মি নিজে এতা হাবির লেখকগো ইয়াও। মি এতা হাবির লেখকগো ইয়াও, এতা হাবি পাকরিয়াও, মোর মনে আমি নিজেই শান্তি না পাউরি হানতে। এ লেরিক এতালো যে মানুয়ে গিয়া বৈকুণ্ঠ পেইতাই হানতে, মি খানি সন্দেহ করুরি। ওপে নারদ মুনিয়ে কিতা বুলে, তি যদি নিজে লিখেসত মানু আগই, নিজে লেংকরের হতাগই যদি এহান খালকরর, তাইলেতে মি পথ আগো মাতিং তি হুনে যাগা। কোন পথগো? তি আরাক গ্রন্থহান হংকর, যে গ্রন্থহানাত কৃষ্ণ লীলা ছাড়া অন্য কোনো য়ারি নেই অনি। কৃষ্ণ সম্পর্কিত ঘটনা ছাড়া অন্য কোনো য়ারি নেই অনি। প্রত্যেক অধ্যায়, প্রত্যেক লাইনহান পাকরতে কৃষ্ণরে মুঙে আনা পারানি। উসাদে গ্রন্থহান তি যদি রচনা করে পারর, তাইলে কিন্তু তি নিজে উদ্ধার অইতে এবং ও গ্রন্থহান যেতাই সঙ্গ করতাই, উতাও মনুষ্য জন্মে সার্থক অইয়া বৈকুণ্ঠ ধাম প্রাপ্ত অইতাই। এহান মি তোরে আশীর্বাদ দিউরি। এ কথাহান যেবাকা মাতলো পেয়া গিয়া, নারদ মুনিও জ্ঞানহান প্রাপ্ত ইয়া, 14 শাস্ত্র, 18 পুরাণ, লেরিক এতা আকবি পুল করিয়া, ঔ লেরিক উতাত্ত হুদ্দা কৃষ্ণর কথাহান আলাদা করিয়া যে গ্রন্থহান হংকরলো, উহানর নাম শ্রীমদ্ভাগবতম। হরি বল, হরি বল। অলো এ গ্রন্থহান আমার মানস বাবুয়ে মালঠেপ তত্ত্বহান কতিবা করে মাতে গেলগাতা, উতা হার না পেলে তে কুরাংকার কিতা করতাঙাইতা। ঠিক উসাদে ভাগবত অকরাগর নিয়ম কানুন মাই আছে। যেটা রাজকুমার, আমি তে রাজকুমার না। য়ারিহান হুনবা। ভাগবত বার্তন দিলানো আলাদা, ভাগবতর পরিবেশানো আলাদা, ভাগবত কিসাদে বনা, ভাগবত কিসাদে হুনানি, উতাও কিন্তু আমার সমাজে দুর্বল। উতাও আমার সমাজে দুর্বল। 1 নম্বর, গীতা ভাগবত সম্পূর্ণ নিরামিষ ভোজন লাগবে। নাহলে মনে পানে কানা। 2 নম্বর, ঔ ব্রজধাম ব্রজবাসী উপযুক্ত পণ্ডিত আমরা শিক্ষা নেনা লাগবে। উহান পয়লা 1 নম্বর। 2 নম্বর অইলতাই নিরামিষভোজী। 3 নম্বর অইলতাই ভাগবত কথাত আসরগর ভিতরে উচ্চ সিংহাসন, সিংহাসন উচ্চ লাগতো। আরে ভাগবত কাজ যদি মনেইলে, ভাগবত আম মনেইলে, সিংহাসন আর উচ্চ নি লাগতো। এবং ভাগবতর আরতিহান লো করাই লাগতো। এবং ভাগবতর আরতিহান দিয়াও দিয়া এরিয়াগর ভিতরে কোনোগো উঁচুয়া বনা নাইতো, হাব্বি তলে সাথে বনা লাগতো। বইয়া হদিয়া যত মানু আইতাই, তত পইলা ভাগবতহান আগে সমাজে ডিগল লইয়া পড়াই লাগতো। কারণ ভাগবতহান লেরিকহান না হইয়া বিগ্রহ, যে অধিবাসন করবে তাই, এবে মূর্তি পালিত। ভাগবত মানে দ্বাদশ অধ্যায়, দ্বাদশ অঙ্গ, ভগবানর 12হান অঙ্গ। গীতাহানরে মাততারাতাই শ্রীমুখহান, ভগবান শ্রীকৃষ্ণের শ্রীমুখহান। গীতা সুগীতা কর্তব্যা কিমন্যা শাস্ত্রবিস্তরৈঃ, যা স্বয়ং পদ্মনাভস্য মুখপদ্মবিনিঃসৃতা। এ শ্রীমদ্ভগবদ্গীতা, এহান অইলতাই ভগবানর শ্রীমুখহান, এবং শ্রীমদ্ভাগবতম, এহান অইলতাই ভগবানর দেহগ, দ্বাদশ অঙ্গ। তা খালকরবা। এহান যেই এপে অভিষেক করে বনায়, এগো মূর্তি পালিয়া বইতিতা। উপে মন্দিরর মুঙে থাইলো, এহানে প্রাধান্য পেইতো। উপে মন্দিরর মুঙে থাইলো, এহানে প্রাধান্য পেইতো। আর কইবা, আমার সমাজে ভাগবত বার্তন নেই, বারো কইলে বারো, বউ মহাভারতর লাইন হলো বার্তন দিতারা। গম নেই হওয়া। ভাগবত আলাদা চিন্তা, আলাদা বার্তন, আলাদা স্টাইল, এবং উতা ভাগবতকারর আঙকরিয়া নিয়মহানলো করলে লই। ঔহানলো মাতুরিতা নিয়ম কানুন বেজায় আছে। ঔ কারণে উদ্ধার বুলতারা এবাকা পিতৃলোক, পিতৃলোক উদ্ধার, এ জগতে না যত কর্ম থাকেছেগা, বেজায় কর্ম আছে, কর্ম, অকর্ম, বিকর্ম, কর্ম তিন চার প্রকার। উতার মাঝে কর্মহান কুংহান, যেন ভগবৎ কর্মহান, কর্মহান, যেহান আরাক আগর উপকার অর। যেহানে জীবের উপকার অর, তাহাকে বলে কর্ম। যে কর্মহানলো নিজর স্বার্থ, উতা কর্মত না পড়ে। যে কর্মহানলো আরাক আগর ক্ষতি অর, উতা কর্মত না, উতাও কর্ম নাই। কিন্তু উতা, উহানে কোনো তোর বরং পাপ আইতো। কর্মহানতে কুংহান, কর্ম কাহাকে বলে? যে কর্মহানলো হাজার মানুর উপকার অইতো। যে কর্মহানলো হাজার মানুর উপকার অইতো, তাহাকে বলে কর্ম। কারণ বেজায় কামে গেলে মাছুঘাটে না ঘাটানা পারগত 20তলা বিল্ডিং অইল, উহানো কর্মহান নাই। নাজিরিয়া মেসুলো থাইতেও নাই, উহানে কিতাও করা নাই। উহানলো বৈকুণ্ঠ ধাম প্রাপ্ত নাইতো। তা, বৈকুণ্ঠ ধাম প্রাপ্ত মানে যে কর্মহানলো আরাক আগর উপকার অইতো, আরাক আগর জ্ঞান পেইতো, আরাক আগর উদ্ধার অইতো, হাজার মানু উপকৃত, উপকার অনার সুযোগ প্রাপ্ত অইতো। তাহাকে বলে কর্ম। ঔ কর্মহানতে কুম্পেই আছে, ভাগবত আছে। ও ভাগবত সঙ্গ না করলে ও কর্ম আর পানা নাই। ও ভালো সাধু সঙ্গহান যে আর মাতানি অসে। সাধু সঙ্গ মানে নববিধ ভক্তি, শ্রবণম, কীর্তনম, বিষ্ণু স্মরণম, পাদ সেবনম, অর্চনম, বন্দনম, দাস্যম, সখ্যম আত্মনিবেদনম। এরে যে নববিধ ভক্তি, এহানে ভাগবতর মাহাত্ম্যহান। এই নয় প্রকার ভক্তিহান যেগর গারিগত না থাইতই, উগো বৃন্দাবনে গিয়া সোনা রূপালর নিকা লেপে লেপে কাম করলে ও কিত্তাও নাইতই। কারণ ইমা সীতা লঙ্কাত থাইয়া রামরে দেখিয়া ডাকলতা। তেইতে পঞ্চবটী বনে আসিলি পিতে, সোনার হরিণগ মনে আসিলিও না। পঞ্চবটী মানে নাসিক, নাসিক মানে বোম্বে, মহারাষ্ট্র। তেই যেবাকা মহারাষ্ট্রত গেলিগা উপে, সোনার হরিণ আগ দেহিয়া, মোরতাতে এ হরিণ এগো লাগের বুললো। কিন্তু সোনার দেশহানাত গেলিগা, অত সোনা নাও চাইলো, মোরতা পে রাম লাগের বুললো। তা হাল করো। ভালো, বৃন্দাবনে থাইয়াও উদ্ধার না অইতে, বৃন্দাবনে থাইয়াও উদ্ধার অইতে। যদি বৃন্দাবনর আদর্শ থানা নোয়ারলেতে, বৃন্দাবনে থাইয়াতে কিসাদে উদ্ধার অইতে? আসল তো আদর্শহান নাই। ও হলো বৃন্দাবন কয় প্রকার? তিন প্রকার বৃন্দাবন। ভাগবত মাহাত্ম্য মাতরতা। ভাগবত মাহাত্ম্য মাতরতা বৃন্দাবন তিন প্রকার। আহান অইলতাই গোলোক বৃন্দাবন, 2 নম্বর ব্রজ বৃন্দাবন, 3 নম্বর গৃহ বৃন্দাবন। তিনহান বৃন্দাবন, তিনহান বৃন্দাবন আছে। 1 নম্বর বৃন্দাবনতে গোলোক বৃন্দাবন, যেবে নিত্য রাসলীলা, নিত্য যেহান, নিত্যধাম যেহান মাততারা। অর্থাৎ ভগবান শ্রী গোবিন্দ তার পার্ষদবর্গলো যেপেই 24 ঘন্টা যেপেই লীলা করে আসে, ও ভগবানের তাই গোলোক বৃন্দাবন, তাহাকে বলে বৈকুণ্ঠ, ওহানেই মুক্তিধাম, ওহানেই স্বর্গধাম। ও বৃন্দাবনে তো এরে ব্রজ বৃন্দাবন। ব্রজ বৃন্দাবন মানে এরে ইউপির বৃন্দাবন এহান। আমার ভারতবর্ষে ত্রৈলোক্যে পৃথিবী ধন্যা যত্র বৃন্দাবনপুরী। এ তিন লোকর মাঝে পৃথিবীহান ধন্য। ভাগবতে মাতরতা। কেন ধন্য? আমারতা কত গ্রহ আছে, আমি নবগ্রহ বুলিয়া মুখস্থ আলো বই গেছি, এবাকা কত হাজার গ্রহ নিকুলিল, এহান দেখি হ্যাঁ। আর কত গ্রহ নিকুলে শ্রোতা আমি। গতিকে কত লক্ষ গ্রহ পৃথিবীতে, কিন্তু উতার মাঝে ধন্য কোনটা? পৃথিবী। কেন? পৃথিবীতে বৃন্দাবন, অন্য গ্রহতে বৃন্দাবন নেই নাই। এবং পৃথিবী এহানাত বৃন্দাবন আছে বুলিয়া ত্রৈলোক্যে পৃথিবী ধন্য বুলে এটা। এ তিন লোকর মাঝে পৃথিবী ধন্য। এবং পৃথিবী বৃন্দাবন কেন ধন্য? বৃন্দাবন আছে বুলিয়া কিয়া ধন্য? তাহলে বৃন্দাবন মানে কিহান থা? বৃন্দাবন মানে ব্রজধাম। ব্রজ মানে তে কিহান? যেপেই গেলেগা, যেপেই গেলেগা কাম, ক্রোধ, লোভ, মোহ, মদ, মাৎসর্য, হিংসা, প্রতিহিংসা। কাম, ক্রোধ, লোভ, মোহ, হিংসা, প্রতিহিংসা। এতা যেপেই গেলেগা নেই, লগে লগে শূন্য। ওয়ালা ব্রজধাম বুলে। ব্রজ অর্থ ওহান। ব্রজ মানে এমন অ্যাট্রাকটিভ আয়রন আগো, যেগো জিতেগা ইতেগা তোরাং তো বই স্ন্যাচিং, তোরাং যত নমুনা তোরাং কুশক্তি আছে, উতা আমি নেই করে দে। নেই করে সুশক্তি। সুশক্তি কাহাকে বলে? অর্থাৎ উবাইতে উবাইতে যেগো কৃষ্ণ বুলে যেগো আহির পানি বেলানি, ও শক্তিবান তোরাং আইতইতা বৃন্দাবন। ও আলো বৃন্দাবন বুলে আলাদা দামান থদে এটাও। এবং ও বৃন্দাবনে গেলেগা তি মুক্তি। এটা আজিকার অস্থি। অস্থি মানে কিতা? অস্থি মানে দেহাগর পার্ট আহান। ওহান থইতা কিতার কা? যাতে ওহান আমি, কারণ মরণের সমান ঠিক নেই আনতে। যেমন তি নবদ্বীপে মোর অস্থি না থইতারা। আর পাশে কি আর না পাশে। রাধাকুণ্ড বৃন্দাবনে তীর্থত মরলে অস্থি নেই। তীর্থত মরলে কর্মও নেই। তীর্থত মরে নোয়ারেসি আর তীর্থত যানার কা তা আমি কর্ম করিয়ার। তীর্থত মরে নোয়ারেসি আর তীর্থত যানার কা বুলিয়া। মি গান লেগা মোর পুতকে ন্যায় বাতা বুলিয়া। এতা আমি কর্ম করি। বৃন্দাবনে মরলে গোবরলপুর তারা। ওপে কর্ম নেই, আকতাও নেই। লই লই, আক দিনে সমাপ্ত লই। কারণ বৃন্দাবনেতে যেপেই যানার কা বুলিয়া বেতা আমি করুরি। ওপেইতেই মরলু আনতে আর না লাগিল নাই। ওলা বৃন্দাবনে কর্ম করিয়া, নবদ্বীপে কর্ম করিয়া, 12 ঘরে সম্বৎসরি করতারা কোন বামুনগো? উগো বৃন্দাবনর বামুনে বাসিয়া আইতা, পেইলে আর পিতি। ও বামুন ও বাসিয়া আইতা বৃন্দাবনর বামুন তাই, নবদ্বীপর বামুন তাই। ই বৃন্দাবনে তীর্থ বিসর্জন দিয়া হাবিতা লম করিয়া 12 ঘরে আলথ করিয়া, তোরা বস্তিয়া না আথা, 12টি সম্বৎসরি করবার তাতে। ইতা হাবিতা লম করিয়া আইলে হতে। বাসে আসি। ও আলো তো বামুন তাই বাসে আইতা, ও বামুন তা অ্যাড্রেস লিখে লিখে। এ মোরা হতে, এ মোরা ওতা আমি শ্রাদ্ধ করেছিগো। এ ওতা ভারত পিতে জড় জগত আবার শ্রাদ্ধ হয়নি। চিন্ময় জগতর শ্রাদ্ধ, এপেই শ্রাদ্ধহান হইল বাপহানতে চিন্ময় বাপহানলো শ্রাদ্ধহান করিয়ার। এপেই শ্রাদ্ধ করিয়ার হাইয়ান উপায়তে নেই, কিন্তু বাপহানতে কুঙ্গা। এপেই মালঠেপর ভিতরে মালঠেপগো মানে কুঙ্গো, এরে মালঠেপগো কুঙ্গো। আরাক আহান মানুষ না মাতিয়া গেলগা। মালঠেপগো মানে বৃন্দাবন না। মালঠেপত তো, মালঠেপত থাইলে মালক মরলো গর না মাঙইতেই। এগর ভিতরে থাইলে। ঔর পেয়ে গেলেগা মাঙইতে গেলে। আর মালঠেপগর ভিতরে গই বৈকুণ্ঠ ধামহান। বারো এগর বাহির মানুরে জড় ধাম। ওয়ালো এগর থাইলে গর না মাঙইতে। এবাকা ইমা মল্লি খবর পেইলাং। এপেইত্ত না নিকুলে হত পেয়ে যেতাও করে পারো। নিকুললে ইয়া মাঙইতে গেলে। ওরে মাত্রাতা মালঠেপ। গতিকে এহান বৃন্দাবন। গতিকে এগত যদি কোনো আগর শ্রাদ্ধ কীর্তন করিয়া যদি আমার নিয়ম মতো যদি শ্রাদ্ধ অর, তাইলে ভগবান চিন্ময় বাপহানলো করিয়ারতা, মানে বৃন্দাবন বাপহানলো করিয়ারতা, স্বর্গর বাপহানলো করিয়ারতা। আর স্বর্গর পার্ট আছে নাই। আমার তো দিল্লি যানা স্টেশনে কুম্পি যানা লাগতো, ট্রেন হইলে শিলচরে যানা লাগতো, প্লেন হইলে কুম্ভীরগ্রামে যানা লাগতো। তাহলে বৈকুণ্ঠত যানার কা আমার স্টেশন কুঙ্গো? বৈকুণ্ঠ যানার কা আমার স্টেশন হইলতাই নবদ্বীপ, বৃন্দাবন, ইতা নাই। তি নবদ্বীপে না গেলে বৈকুণ্ঠ পেইতেইতা। বৃন্দাবনে না গেলে বৈকুণ্ঠ পেইতেইতা। স্টেশন নাই ইয়া কি মহাকুম্ভ মেলাত হব পারতেইতা। এ মহাকুম্ভ মেলা মানে স্বর্গহান। তাহলে উপে জিজ্ঞা বাকা হাতো আইতে জিজ্ঞাতা বুলে এপি একাই। শিলচর ট্রেনহানাত গিয়া উবাই থাই দিয়া। ঠিক আছে, না আমি স্বর্গত যানা মনেয়া। হাতো, ওয়াতে। নবদ্বীপ অথবা বৃন্দাবনে গিয়াহে টিকেটহান করতে আন। ঘরে থাইয়া বৃন্দাবন পেইতে, স্বর্গধাম পেইতেইতা। না পিতা না। না পিতা না ইয়াতে ঘরে আবার প্রশ্ন করতা। ঘরে থাইয়া যদি বৃন্দাবন স্বর্গ না পিয়া, তাহলে হাব্বিগতে বৃন্দাবনে যানার পয়সাও নেই, ক্ষমতাও নেই, কিহানতে করে? এরে আনোর উত্তরহান হইতাই গৃহ বৃন্দাবন। স্টেশন এখন তি হংকরতেই। কারণ রেডিমেড স্টেশন যেবা আছে, উগত মোর যানার ক্ষমতা নেই, শক্তি নেই, পয়সা নেই, high pressure, sugar ইত্যাদি, আছে কাইলে ফিটিং, দে হেমতে কিহান করানি? তাহলে তো ওই কিতা বৈকুণ্ঠ না পিত। ওতে কিতা বৈকুণ্ঠ না পিত। ওই বৈকুণ্ঠ না পানি বিলা প্রশ্ন করলাম না, ও পানা পারে। বৃন্দাবনহান ঘরে হংকরানি লাগতো। গৃহ বৃন্দাবন। মহাভারতে পঞ্চপাণ্ডব বৈকুণ্ঠ বিলাতে কোন বৃন্দাবনলো? মহাভারতের পঞ্চপাণ্ডব এতা আটিয়া কামাং করে যুধিষ্ঠিরতে গেলগা নাই, বাকিতা হাইতে পথে পথে আটকিল, আগতে গিয়া আটিয়া বলবে নাই, কোন বৃন্দাবনলো? যুধিষ্ঠিরে বৃন্দাবনে গেছে, বলে ইয়ারি মেরে আহাতা। আবার ঘুরে যায় বৃন্দাবন করছে। ওরে বৃন্দাবন কাহাকো লেবা তেহার পানি কুঙ্গা। শ্রীমদ্ ভাগবতের মাহাত্ম্যে মা পেয়ারতা বৃন্দাবন মানে নববিধা ভক্তি। শ্রবণম। হরিকথা যেমন না হুনে, আত্মা শুদ্ধ। এরে মোর বডি এগো শুদ্ধ করানি, কিহালো শুদ্ধ করানি? সাবনলো হিনিয়া শুদ্ধ হইতেইতা। কোটিপতি আগই যদি 1 কোটি দিয়া সাবন আগলো হিনা, ইমে ও 24 ঘন্টা পরে নেই গো নাই। ওতালো কোনোদিন শুদ্ধি নাইতে। দেহা শুদ্ধি, আত্মশুদ্ধি। আত্মশুদ্ধি মানে ভাব শুদ্ধি, ভাবহান শুদ্ধি। মানে মোর চিন্তাধারা ওতা অলওয়েজ কারেক্ট হইতে। তাহাকে বলে ভাব শুদ্ধি। ওহান কিতাত্ত হইতইতা? সাবনলো হইতইতা। শ্রবণম। হরিকথা শ্রবণে তোর মনহান শুদ্ধ হইতে। হরিকথা শ্রবণ, ভাগবত গীতা শ্রবণ, মহাভারত রামায়ণ শ্রবণ যে অভ্যাস করে শ্রবণ করতে হইতে, রুটিন ওয়াইজ, ওরতা ভাব শুদ্ধি, মন শুদ্ধি। কারণ ওহানতে full of knowledge নাই, ও লেরিক উতা। তার মানে পাকরানি মানে কিতা? Collecting of knowledge নাই, মানে জ্ঞান পানাহান নাই। তাতে জ্ঞান পেলে আনতে শুদ্ধ হইলে নাই, শুদ্ধ হইলে আনতে ওহান নাই শুদ্ধ আনতে। ওটা তো জিনা শুদ্ধ তার পুরাণ কাটতা। আগো যদি 10 লাখ টাকা সাবনগুলো হিনিয়া, বাপকরে মাকড়ানাথ, হামানাত্ত না লামা দিয়া তা হিনিয়া লাভ দিলা, কানাই তা সাবনগুলো। বিয়ান্ত উঠে মা বাবারে খেয়াল করে যে চরণ ধৌত করে, ওহানরে মাততারা মন শুদ্ধি। ওই শুদ্ধতা। ওই শুদ্ধতা। ওহানলো বামুনে কিতালো শুদ্ধ। বামুনে শুদ্ধ আর কিয়া? গায়ত্রী মন্ত্র হমুক তমুক উতাই বি নামাতে। বামুনরে বামুন চিহ্ন বয়সী, তানু কিসাদে শুদ্ধ অইতাই? পূজা পার্বণে ব্রাহ্মণ শুদ্ধি। পূজা পার্বণে ব্রাহ্মণ শুদ্ধি। এরে বামুন শুদ্ধ অইতারা তা, পূজালো। এরে কৃষ্ণ পূজা করের না, ঔহানলো শুদ্ধ। এতা না করতারা বামুন, তা শুদ্ধ না। ভাগবতর মাহাত্ম্য আনা। এখন দ্রব্য শুদ্ধি, দ্রব্যাদি কিসাদে শুদ্ধি অইতই? চা, ভাগবতে মাতের। কালেন দ্রব্য শুদ্ধ, কালেন। অর্থাৎ ব্রহ্ম মুহূর্তে হিনানি লাগে রূপে, তি 12:30টাত হিনেয়া শুদ্ধ অইতই তা। শুদ্ধ অনার সময় মাই দেছে। উতা সময় নাইলে নাই। তি তুলসী পরিক্রমা কুম্বা করতে। একটা দুইটা দিয়া মণিপুরী উরে 3টার পরে বান্দারা ক্ষেত্র পেয়া তুলসীর পুঙ্গ হমা দিয়া তুলসীর পরিক্রমা করলে ঔহান পূজা অইতা? যা সময়। এবাকারে বুকখানে এবাকা পেয়া লাগি নাল্লা, ভেরি গুড, আনেছি। 12:30, 1টার ভিতরে বুকখান। বুকখান 2:30টার দিকে দৌ হাবি তোমারে বাগে যাবে লাগে এটাই। আনাইতা। না। ঔহানলো, সময় ভালো। আমার তার সময় হলো, সময়, ভাগবতে মাতের তার সময়হান। দানেন সম্পত্তি শুদ্ধ, সম্পত্তি শুদ্ধ কিসাদে অইতই? দানলো শুদ্ধ অইতই। সুতরাং অন্যায় সম্পত্তি উঠাইতে পারে, ন্যায় সম্পত্তি উঠাইতে পারে, এতা শুদ্ধতে কিসাদে করানি? অর্থাৎ কালা ধন কিসাদে হোয়াইট ধন অইতই, কিসাদে? যা। কিসাদে অইতই যা? দান, দানেন। এরে ভাগবতে মাতের। দান করলে কিতা অইতই? তোর সম্পত্তি আর শুদ্ধ অইতই। অন্যায়ভাবে রূপা পেয়া বেললে, কপাল হবাই অবালা বা সুযোগ পাবো। লগে লগে কিতা করানি? লগে লগে গাড়িহান ভাড়া করিয়া আটতেইতা, বাঙালি মুসলমান বউ নেই। কোন মসজিদগো হংকরে নুয়ারেছি, কোন মাদ্রাসাগো হংকরে নুয়ারেছি। লগালগ গিয়া, 20 লাখ। তোর রূপা শুদ্ধ। রূপা বিশুদ্ধ। অতীতে মে যাব তো পেলে মে তোর তা মে তি হংকরানি বারো বাকি তা কি জানে। বাকি তা কি জানে বুললে উতাই মরা পানি আনিয়া মৃত্যু অনিবার্য। হরি বল। ইয়ারিতে হাইতাম। হ্যাঁ, হাইতাই। এরে ইয়ারি। ঔহানলো, দানেন। ভাগবতে সমাজ সংস্কার বিষয়। এ ভাগবতর শ্লোকহান। এর শ্লোকহানে মাতেরতা। ঔহানলো, শম দম তপ শৌচম ক্ষান্তিম আর্জবম এব চ। শম মানে কিতা? শম দম তপ। এহান গীতার আমার মোক্ষ যোগর শ্লোকহান। শম দম তপ শৌচম ক্ষান্তিম আর্জবম। শম মানে অন্তরঙ্গ দমন, দম মানে বহিরঙ্গ দমন, তপ মানে তপস্যা, অর্থাৎ ইন্দ্রিয় দমন, ভিতর অথবা বাহির। তারপর তপ মানে তপস্যা, শৌচম পবিত্রতা, ক্ষান্তিম সহিষ্ণুতা, সহ্য শক্তি, ত্যাগ। জ্ঞান বিজ্ঞানম, জ্ঞান বিজ্ঞানম আস্তিকম ব্রহ্মকর্ম স্বভাবজম। অর্থাৎ জ্ঞান, বিজ্ঞানম, বিজ্ঞানম মানে তত্ত্ব কথা, জ্ঞান মানে জ্ঞান, সাধারণ জ্ঞান, কিন্তু বিজ্ঞান মানে কিতা? ভিতরে কিহান আছে হারপানি। আস্তিকম, পূজা পার্বণ, এরে ক্যারেক্টার এহান কারহান, বামুনরহান। ব্রহ্মকর্ম স্বভাবজম। এহান বামুনর কামহান। হান্তে এরে মাতলাং ফ্যাক্টরি বামুনরাং কমন পড়িল কি না পড়িল? কমন না পড়লে কমন করাই লাগতই। নাইলে ব্রহ্মকর্ম স্বভাবজমতে না পড়লে না। আউট অফ ব্রাহ্মণ অ্যাক্টিভিটি থাইলে না। ওয়া। 2 নম্বর ক্ষত্রিয়, যে বাকি বসি আমি ক্ষত্রিয়। শৌর্যম, তেজ ও দাক্ষ্যম, যুদ্ধে চ অপলায়নম, দানম ঈশ্বর ভাবচ্চ। ক্ষাত্রধর্ম স্বভাবজম্। ক্ষত্রিয়দের স্বভাবহান কিহান? তেজম্, সাহস, সাহসিকতা, দাস্যম্, পারদর্শিতা, যুদ্ধে চ অপলায়নম্, বিপদে মানুর কাদাত থানা, সংগ্রামে না দাবদানি, উপযুক্ত সংগ্রামে মোকাবিলা করানি, যুদ্ধে চ অপলায়নম্। মানু আগ বিপদে পড়েছে, ঘরে দাবদানি, মানু আগ উপেই কিতা আনছে, নাও হরিয়া যানা, তার মানে পলায়ন। ঔহান ডর পেইলে তাই বুললে মোরে কিতা বুলবে। অপলায়নম্, ঔহান তাই ক্ষত্রিয় ধর্মহান। দানম্, দান। রাজা রাজেশ্বরে দান করতারা নাই। ক্ষত্রিয় বুলে আপ্পানে দানও না করর, কিতাও না করর, 10 টাকা আহান দিলেও কাদর, ও ক্ষত্রিয়গো। কারণ ক্ষত্রিয়র ধর্মহানাতে দানম্ বুলে। তাহলে দান কর বুলতে পারো, তি পারো। নেই দাদিয়া লুকিয়া, বেতন না পাসু, দান না পারেছি, অসুবিধা আছে, নরা পানি আছে। ও ক্ষত্রিয়গো। একদম ঈশ্বর ভাবচ্চ। ঈশ্বর ভাবচ্চ মানে, ঈশ্বর মানে ভগবান নাগই। ঈশ্বর ভাবচ্চ মানে কিতা? Leading. Leading capacity, নেতৃত্ব। নেতাও ঈশ্বরগো না। বলো, ঈশ্বর ভাবচ্চ ক্ষাত্রকর্ম স্বভাবজম্। উতা ক্ষত্রিয় কর্ম। অর্থাৎ নেতৃত্ব। এতা কোয়ালিটি নেইলে আমি ক্ষত্রিয় বুলতারা মান ঠকাহান। তা খালকর। এতা মোক্ষ যোগর শ্লোক। এখন কিতা বুলে? কৃষি বাণিজ্য। কৃষি বাণিজ্য বৈশ্যকর্ম স্বভাবজম্।